ဘုရားရှင်မြတ်တို့လက်ဆောင်မွေရှေခိုးဘုရားဘုမြောင်းမလေးရောက်ခရောကြရသောတကိစ္စကတော်ဝပနာမကုသကံစီရနာဖြာပြတို့နှင့်တကွသူတန်ညာရသောတနာကုသကံစီရနာသောတိတဲ့သောတိတဲ့တံဖြစ်ကြကုန်သောတိလကုသကံစီရနာဖြာရှင်ကုရောမြတ်ဟောကြားတော်မူသောတရားဒေသနာတော်တို့ကိုနာယူခြင်းကျွတ်တံဖြစ်ကြကုန်သော ဓမ္မတဝနာကုသကံစီရနာဤသို့ပေါင်းအမြတ်သောကုသကံစီရနာဖြာပြတို့၏စွမ်းတည်းကြောင့်အနိယကတိပေါင်းကြောင့်ငြိမ်၍ကောင်းကျိုးချမ်းသာမင်္ဂလာတို့ဖြင့်ပြည့်စုံကြကုန်သည်ဖြစ်၍ယာကမိတော်သမိမောဟမိစရှိသောတစ္ဆက်တည်းသောမိတို့၏ငြိမ်ရာဤရာချုပ်ရာဖြစ်သောမဟာအသင်္ကတတ္တနိဗ္ဗာန်တရားမြတ်ကိုလင်းမြန်းထောက်ချောက်မျက်မှောက်ပြုနိုင်ကြသောမြို့ပေါင်းသားမြို့ပေါင်းသမီးများဖြစ်ကြပါစေ။ ဓမ္မန္တရဏံဂစ္ဆာမိ ဓမ္မန္တရဏံဂစ္ဆာမိ သံဃန္တရဏံဂစ္ဆာမိ ဒုတိယံပိ ဗုဒ္ဓံတရဏံဂစ္ဆာမိ ဒုတိယံပိ ဓမ္မန္တရဏံဂစ္ဆာမိ ဒုတိယံပိ သံဃန္တရဏံဂစ္ဆာမိ တတိယံတိ ဗုဒ္ဓံတရဏံဂစ္ဆာမိ တတိယံတိ ဓမ္မံတရဏံဂစ္ဆာမိ တတိယံတိ သံဃံတရဏံဂစ္ဆာမိ တတိယံတိသံဃံတရဏံဂစ္ဆာမိ ဒီတရဏဂမနံပရိပုံနံသာနာတိပါဒံဝေရမဏိသိက္ခာပဒံသမာဓိယာမိ အာဒေနာဒါနဝိရမဏိသိက္ခာပဒံသမာဓိယာမိ ကာမေသုမိစ္ဆာစာရဝိရမဏိသိက္ခာပဒံသမာဓိယာမိ ဘုဒ္ဓဝါဒဝိရမဏိသိက္ခာပဒံသမာဓိယာမိ သုရာမေရယမစ္ဆပမဒဒါနဝိရမဏိသိက္ခာပဒံသမာဓိယာမိ ဣဒံမေတိလံ ဣဒံမေပုညံ နိဗ္ဗာနတ ဣစယော ဟောတု အပမဒိနံ သမာဓိတံ ဒီနာဘိသဘောင်သူတော်ကောင်းတို့တနာရီလောက်အချိန်ယူပြီးတော့မြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားဒေသနာတော်တို့ကိုနာယူကြည်ညိုကြနှလုံးသွင်းမှတ်သားကြရအောင်ဒီကနေ့သာသနာတော်နေ့2559ခု
ကိုကြတဲ့ကြီးတထောင်၃၀၈ခုတော်တဲ့လာပြီးတော့၆ရက်၂၀၃၉ခုဆယ်လာပိုင်း၄ရက်တနင်္ဂနွေနေ့ညချမ်းခါကာလမှာရှင်ကဘူနိုင်ကဘောဂဝိပဿနာတရားစဉ်နဲ့လုပ်ငန်းစဉ်ပြန်ပွားရေးဒီပအပွဲပွဲတိသံပါရမီဓမ္မရေးတာမှာကြီးမှုပြီးတော့ဆင်းရဲခြင်းပါကြတယ်။ 260တကြိမ်မြောက်ဒီနေ့ဒါဝိပဿနာအလုပ်ပေးတရားစခန်းဓမ္မဒါနအချိန်မှဖြစ်ဖြစ်ဆင်ရင်ကျင်းပါကြတယ်နေ့ရက်တာနေ့တရားစခန်းပွဲမှာဦးဇင်းတို့ဒီကနေ့ဒုတိယနေ့ရဲ့နောက်ဆုံးတရားပွဲပေါ့နော်အလုံးသောတရားနာပိသပေါင်းတော်ဟောင်းတို့ဦးဇင်းတို့ဒီကနေ့ဗတရားဟောမှာလဲဆိုလို့ရှိရင်ငုံထုတ်ပါဠိတော်တတကနိဗ္ဗာန်မှာလာရှိတယ် ဒုတိယတင်ညာသုတ္တံဆိုတာကိုအခြေခံပြီးတော့နိဗ္ဗာန်ကိုမြည်တင်ညာများလို့တရားဟောနေလေးပြီးပြီးတော့ဟောပါမယ်နော်တင်ညာဆိုတဲ့စကားလုံးလေးကိုပေးတဲ့ပေါင်းတော်တို့ယုတ်ဝေဒနာတင်ညာသင်္ခါရဝိညာဉ်ဆိုပြီးတော့ခန္ဓာ၅ပါးကိုမှတ်သားကြတဲ့အခါမှာတင်ညာဆိုတဲ့တရားကိုခန္ဓာတစ်ပါးအနေနဲ့မှတ်သားထားဘူးတယ်မဟုတ်လား အဲ့ဒီမှတ်သားထားတယ်ဆိုတာကိုပဲတင်ညာလို့ပြောတယ်။ဒီနေရာမှာတင်ညာဆိုတာကအလွယ်အမှားတွေကိုမှတ်သားထားတဲ့တင်ညာလည်းရှိတယ်။အလွန်တရာမှအကျိုးရှိနိုင်တဲ့မှန်ကန်မှုတွေကိုမှတ်သားထားတဲ့တင်ညာလည်းရှိတယ်။အလွန်တရာမှတန်ဖိုးကြီးမားတဲ့ပွားများမယ်ဆိုလို့ရှိရင်နိဗ္ဗာန်တန်ရောက်ခရီးပေါက်နိုင်တဲ့ တံဘူးကြီးမာတဲ့တင်ညာတွေရှိတယ်ဆိုတာကိုနားလည်ရအောင်အဲ့ဒါမြတ်စွာဘုရားကအင်္ဂုတ္တပါဠိတော်တတ္တကနိဗ္ဗာန်ထဲမှာလွန်တရာအကျိုးကျေးဇူးများတဲ့အမတောကတာအမတပရိယောသာနာနိဗ္ဗာန်ကိုရရှိစေနိုင်တဲ့နိဗ္ဗာန်လည်းအဆုံးရှိတဲ့နိဗ္ဗာန်ကိုပို့နိုင်တဲ့အစွမ်းတတ္တိရှိတဲ့တင်ညာ9မျိုးဆိုပြီးဟောတာ အဲ့ဒီတင်ညာ9မျိုးကိုပေးတဲ့ဘောင်းတော်တော်နာယူကြည့်ကြနော်အဓိကတရားစခန်းဆိုတော့ဘာဝနာနဲ့ပတ်သက်တဲ့တရားလေးတွေပြောဖို့ဘုရင်ကစိတ်ကူးရလို့ဒီတရားလေးကိုပြောမယ်လို့ပေးတဲ့ဘောင်းတော်တော်တို့အတွက်ရည်ရွယ်ထားတယ်ပေါ့မနေ့တုန်းကတော့ခြေခြေပြန့်ပြန့်အခြေခံကြကြတွေးကြည့်ဖို့အတွက်မြေဘုရားဤအစုံအမနဲ့တတိဤအစွမ်းဆိုပြီးတော့ပြောခဲ့နော်ဒီနေ့တော့ဘာဝနာတရားကိုအထောက်အကူပြုမယ် သုတ်တံတရားဒေသနာတစ်ပုဒ်၄ပါးပုံမီတင်ညာများအဲ့ဒါကိုမှတ်သားကြည့်ရတယ်။တတိမဘိကဝေဘာဝေတဘဟုလိကတမဟာပလာဟောတိမဟာနိသန္တအမတောကတအမတပရိယောသနာဒီလိုလေးမြတ်စွာဘုရားနေတန်းချိန်၄ဘက်ကဘာပြောတော့ဆိုတော့ဘိကဝေယဟံတို့များအိုချင်းသားတို့ တတ္တ9မျိုးကုန်သောဤမှာတင်ညာဤတင်ညာတို့သည်ဘာဝိတာပွားများသည်ရှိသောဘဟုလိကတာရှင်ဖန်များစွာအထောအသည်ရှိသောမဟာဗလာကြီးမသောအကျိုးရှိသည်မဟာနိတ္တန္တာရှင်မသောအကျိုးအာနိတ္တရှိသည်ဟောတိဖြစ်ကုန်၏။ယံတို့တဲ့အခုပြောမဲ့တင်ညာ9မျိုးကိုပွားများကြမယ်ဆိုလို့ရှိရင်ရှင်ဖန်များစွာမိမိရဲ့တန်တာမှာဖြစ်အောင်အားထုတ်မယ်ဆိုလို့ရှိရင် မဟာဗလာဟောတိမဟာနိတ္တံသာဘလွန်တရားကြီးမာတဲ့အကျိုးအာနိသင်ရှိတယ်တဲ့။လောကီအကျိုးအာနိသင်ကြီးနိုင်လို့ဆိုလို့ရှိရင်အမတောကတာအမတပရိယောသနာအမတသာမပေယနိဗ္ဗာန်နော်အမတောကတာမပေယနိဗ္ဗာန်ကိုရောက်ရှိတတ်တဲ့ရရှိတတ်အမတပရိယောသနာနိဗ္ဗာန်ချမ်းသာခြင်းအဆုံးရှိတယ်တဲ့ဒီတင်ညာလေး။ဆိုလိုတာကနိဗ္ဗာန်ကို ရောက်အောင်ရအောင်ဆောင်ကျင်းနိုင်တဲ့တင်ညာအဲ့ဒီတင်ညာ9ပါးကဘာတွေလဲဆိုတော့ပေးတဲ့ဘောင်းတရားတို့ပါဠိလိုလေးတော့အရင်စမှတ်ရမယ်နော်အတုပတင်ညာနံပါတ်1တင်ညာကနောက်နံပါတ်2တင်ညာကမရဏတင်ညာဒီမှာအဓိပ္ပာယ်လေးတွေကိုအရင်တို့ပြောပါမယ်ဟုတ်လားနောက်နံပါတ်3တင်ညာကအာဟာရေပတိကူလတင်ညာနံပါတ်4တင်ညာက သဗ္ဗလောကေအနာပိရတတင်ညာနံပါတ်5ကအနိစ္စတင်ညာနံပါတ်6ကအနိစ္စေဒုက္ခတင်ညာနံပါတ်9ကဒုက္ခအနတ္တတင်ညာတင်ညာဘယ်နှပါး9ပါး
No? Kalau macam tu, antu bantinya sura, bahu biola ni, takaroh, pita mautu doang tu alu, jinii je segalung dalung. Aduba sura segalung a dalung, tinya sura segalung a dalung. Aduba sura ga, macam deh deh tu ko. Mimi kana kerba kana ye, macam deh deh tu ko, yang saya sesuku, ni dah mangu, amma ya lah. Ragu aduba tinya, oh ya lah. Di aduba tinya sura ga lewe. Tegar mana tu ujianu? Titi caca apa sih orang lama tu galai apa dah? Tegar mana tu berjukan nama? Nanti deh tu, yang lupa kau tu, jari ni pisau darah mahau. Nanti yang siapa suka ya? Putar darah ni, suwe darah pisau darah. Daga lama cincawa. Ti boleh be lama luai kuwale. Nanti saya muisa, cipa wasu. Sama mungkin ciri lebih tua aje, dah jauh jauh jalan sendiri, jauh nello ada sahaja tuh sih. Tunggu dengan jauh tu kau cari tak? Hari esok ini di South Tajare luar ini. Tiada rasul luar bahamaro masih. Lalu dia sih sih dengan dua-dua kuku ti nain deh lu sunya tu lebe. Kayu saya biru ti amlo yang ambil. Abu yang lama ni sih kan biru. Yang lama ni dia kau dia cuci lagi dia mian lagi dia sih. Jikalau mana ujian itu dia, eri macam deh deh ni tadi sehingga fenpau biru memang. Nampu yang lingkar darah, wajah darah, amuya, bungtara, hilau ni sehingga jantwa. Oh ya lah. Tapi yang aduan tanya sudah, si pol dua kure lo sunya do lebih si amal lo yang lo si mama. Oh lah. Tapi yang hilau hari sore tanya lebih si am lo jia. Eri aduan tanya aku buat mesu lo jia, mesu apa jaga amakan darah. Mahanitanta Hondi Maha Mahabala Hondi Mahanitanta Lonji Mare Jo Anitin Shire Amadogeta Amatam Priyotanta Neiva Mkhanagu Yamao Kyoji Naine Neiva Ne Song Shire Alauti Hoda Dimitin Dede Tabawawu Dekaramaru Ujjinu Dekha Ninyo Zho Ne Tiyong Jodaya Diyin Eragu Matangaya Dimatamu Mabalu Maya Madadha madadha ni Tichima bianbiro Sinta jine suen Sinta lo yam Ta yu yu liwa Aula Ta jang mimikana ya Ti sao thare Ni tha ma hu Ti on lo yam No siya wani suen No ti on lo ho Na turu alun loe me mo Pa ti khana ko yi Ti sao thare Turu asa so Agum lung li la thare Lo ti sao thare Ti khana ko yi Yuhu Maganiya madha biro Jori ne kwesya biro, yiru yiva ne o biro, atadui ne lejian biro, tisao thare khanari. Dere ma bari thay thare, kao ne soye onau di thay thame, yin ngong bai ma soye, asom ne, nalou ne shi me, biyin ade surayi jiji shi me, sa e shi me, udei uma sa de sa hong si e chau ka thare thay thare. Penali ma ba shi re surayu, ti on loa me lu, nyeswa biya ho tha. Ti kutha thare ye, Bungtaran, belu bungtaran sih deh sekarang tiang. Sejauh itu asosio yang berbungtaran sih deh. Di kota tadi ya warna asen, sejauh belu sih deh sekarang tiang. Di kota tadi aceh ma berkota tadi sih deh, bima ma sih deh, awa ma sih deh. Kung tiang luar meh lupa. Tapi juga banyak ya. Nyamjinya aceh gampang, yang ini cemnya sih ya belu wa ululun yang tiang. Hula, elaku tibi balu dah, mata dah ya, dah macam deh deh tu. Hola, macam ni aku lu tuan lu biro down tu ini dia malu. Sejak baju dekat malu ujian tu, si Google ini dia jiru jiwa sudah lagi, selam biro chi, baju bola. Tuan ye ye ni adab ni bola. Hari adab ni aku si Google ni memang ni bola. Dah agak si dia mandia. Hola, dah aku mian ni dek si mana, dah aku ti ni dek si mana. Memang ada ni thane no si gang malu wah. Nezu no ubarangan jodoh. Lepas itu saya lumayan ulah, ya, no. Tapi yang betul bantu orang tu, mimi kena perlu kena ye. Di meten dia dah boleh, yang saya sebut dah bawa aku ti orang cuci biru. Dah aku mata dah mesu ye, dah aku aduba tenya. Eri aduba tenya aku balu apa? Wangnya yang ni, oh dah badi ye, no. Meten dia boleh sudah aku ti yang meti biye mata yang ni, mata bibi so ye. Eri mata dah le, mata le aku. Chaka chaka Vamyayate Bhavita Bahuliketa Elu Vamyama Ajujizu Vajama Dira Dira Madha Madha Dabime
ไม่เลยมีรามยาเลยส่วนเนาะอดุบาติญญาโอปวามยาติญญาอย่าชี้แม่จูจีจูรียามามาโหก่อนเนาะถ้าเจ้านับบัดเจ็ดนิพพานชันตาโอย่าสิในเนี่ยนิพพานปู่แม่ติญญาหาบาลเลลุงเนี่ยอดุบาติญญาแล้วด้วยอาเช่นอดุบาติญญาโอปวามยาแม่สุดูจีอุบาลเดียรีเนตวันในเนี่ยสุดาโตตีในเนี่ยเพราะเดียร์เนี่ยนับไปมาที่ติญญาคนเลี้ยงโอปวามยาเนี่ย เดี๋ยวเดี๋ยวพอถ้าเราอารมณ์สิ่งวันนั้นเนี่ยก็ที่ก็อุ้งเงาเอาน่าอุ้งโจ้เจนลูกเพราะฉะนั้นตัวอดุบาติญญาโกที่เขี้ยวอ่อนปลอมยาเย็นลุยเสียบลูกยองเล่ปลอมเล่สุดาโกมีสอบยาเข้าท่าเอริยองเล่มูชิมิชิสุดาโกจีบีโดอดุบาติญญาโกที่ยองอ่อนปลอมยาทาร์เรปลอมยามัชฮาบูสุดาโกตีไหนตีละเอราวันนับไปมาเจอเนาะ คุณลอลเดียวเต็นยาคุณบาลุงเชี่ยวได้เบลีเดียวเจียมเจียวเดี๋ยวมีเดี๋ยวมีอยู่ดีกว่าอย่างอันดีสิเนาะเดียวก็ยังเชี่ยวอ่ะเอาละคุณอดุบาติญญาคุณลอลเดียวไม่ยังเลยมีมีขนาดตัวว่าขนาดยังไม่เต็นเดียร์ตัวโก้ท้าโก้ไม่ยังไม่เอริไม่ยังท่าเรียนญาคุณความยังทีนี้มาขนาดโก้ยังไม่เต็นเดียร์ตัวโก้สุดาว่าเจียมยังเช่นที่เชียงตันเจียมมาเช่นเดียร์ไม่เต็นเดียร์เนื้อท่าชีคุณลอลเจียวคุณไม่เต็นเดียร์เนื้อท่าชี ที่สองบีเรนเราขณะกูพิจิตรบีเรนเรามาเสด็จบีโร่ทุกตัวว่าแต่งเชื่อโบราณไม่เป็นเดมูดีสุราเลยชีเอรินคู่กูบังชาบีโร่ตียาเช่นเช่นข้ามาพิจิตรเป็นเดมูตีบีเรนเรามาเสด็จบีโร่เชื่อโบราณไม่นั่นเด็กเก๋กูยังชาเสื้อสบวยอันนี้ท่านทารีโฮเลเบ่มาตาทายาเมมตาฮาบาลเลลุไม่เห็นอันตัวว่าเตียนะนั่นอันตัวว่าเตียนะบีเรนดูดียาในบังชาหน้ากูยังสิในเนตเตียนะฮาบาลเลชมารณะเตียนะ มันน่าเสียนะมันน่าสุดาตีสองเย็นจะสี่เย็นตีหน้าสุดาอามาตากูบอกว่าอย่าตีเชี่ยมาตีจะบอกด้วยละไม่อันนี้ใช่ตีจะบอกเย็นสายไม่ด้วยอีกเชียวเอาละอันนี้ตีสองเย็นสุดาอยู่ถ้าเกิดมารู้อุจิโนดีดีอ่ะไม่ยากไม่มาทายาแต่ถ้าหากที่ตีเช่นเดียสุดาเลยเว้ก็ลีลีเด็กก็สั่งบีโร่และขังเกวีดาตีเกวีดา แต่เช่นยาลูกเสียงเจ้าสียาลิมเบตียาลิมเบสุดาลูไรไม่รู้ชีพีนาเลยเลยตีเลยกูชี้กันตีมียาตัวจะเรียนดูดีกูจีดูอันเช่นเลยเว้ยถ้าไม่รู้มันยังรู้ไม่ยากหรอกเนาะแต่เรื่อยๆตีว่าถ้าไม่แค่นี้ละก็ถ้าเดลิตนี้ถ้ากงตัวเลยถ้าข้ามาไม่ยาเลยเรื่อยๆเดียวเนาะที่เราตีจะเรียนที่เราโยเชนเนี่ยเพราะว่าเยอะมากเดียวกูถ้าเกิดมารู้จริงๆดูดีฮะไม่ทันไหนเนี่ย แต่ก็นั่นอัลลอฮ์เล็บมาเนี่ยอัลลอฮ์เล็บเป็นโยชินเดี๋ยวจะบอกเชื่อกูเชื่อมาด่าก็ช่างรู้ไหมอ่ะตอนเงี้ยเราเลยเด็กเกย์ฮะเดี๋ยวจะบอกพี่อันบีโร่จ้าลามาพี่เดินลูกไม่พูดอะไรแต่ตัวมันตีบูสุดาเพราะมันไม่ใช่บูบีโร่ชูเรนเดียถ้าดูกูกันเบ้ใช่มันจะสียาลิมเมสุดาโกตองจูบีโร่ตีกูเองไม่ใช่เดี๋ยวเมสุดาฮะตีจ้าเดินลูกเช่นตีกูเองไม่ใช่ด่าเลยเว้ตีจ้าเลยเอาละ ไอ้ที่เราตีเนี่ยเดียวกูเด็กอาม่าเราอุจิโนดูดีฮะว่าเราอาม่าอย่าไปไอ้ที่อาม่าอย่างมึงกูจริงความยาสวาพิเศษอย่าไปงาฮัดตีลูบาสุดเอ็ดดุยขยันยี่ยี่อย่าไปที่เอ็ดดุยเดียดีเดียร์ยาดีฮัดดีอาม่าเดียฮะใส่กูยาสวาจังเลยจีเนาะแต่แกอาม่าเดียกูเส้นยาหน้าดุยโตละมาตาละพิเศษด้วยจังอาม่าเดียกูเสบีโรตีกูด้วยมียาจีจูจีดูสี แต่ก็ทำมาพ่อเยี่ยงกูก็เอาตีจีนเลยส่วนตีจีนเดียร์กูก็เสียหน้าด่านแน่นอนมียาจีตีนะปุ๊บยังไงเด็กคนนี้ดูจีเลยมั้งตีจีนเดียร์กูเสียหน้าละพ่อเยี่ยงเชี่ยนมันยี่กูพ่อเองจ้าเลยหลับจ้าเลยบริเวณบ่าวจีจะเชี่ยดูไปเลยบีโร่เลยตีตัวจ้าละเลยเพราะว่าดีบ้านนี้ดารามาไม่ชีวูสุดาโก้ไอ้ที่ตีจีนเดียร์กูไปเป็นเนเนเซนตาจีนอาชิงกูไปแต่ว่าบ้านไหน แต่ก็เลือดดูดีมันตีไหนเนี่ยว่าเอาละถ้าจะดูได้ดูได้อารมณ์หาตีดูส่วนผู้บีโอเชียบยันตัวกูเดียวเท่านั้นเนี่ยตียามาลูเซนได้ยินตีจีนตียาโกเซนได้มาบีโตเนี่ยได้ชีตัดดัวมันเนี่ยดูดีกูมาบ้ามามาการ์ดูทะเลเซนเนียนนัดเดียวพิมารีโยนับชิบบอลอะไรตัดดัวมันเนี่ยเบ็ดระวามิบชิบเชียยี่สิบเจ็ดเช่นสงตายา อันนี้ตีตัวไม่อันนี้ท่ายี่ดีเราจะบูชีเลยดูดิฮะตีสองเงี้ยกูอันมันไม่ยากเลยด้วยจังเส้นตานี้กูยังเทียนจีเลยเส้นตานี้ยากเลยอันนี้ท่ากูยังเทียนจีแต่เส้นตานี้ยากเลยอันนี้ท่าอีกชิ้นหนึ่งมันกูตีจีเลยส่วนแต่ฮะตีสองเงี้ยเส้นสองอันมา
Hola. Tapi di hari ini kita ramai orang itu, jono aku nak tahu ni umnya ni no. Yang ini tiu meluai aku no. Tapi, tapi sebenarnya cikgu mianso atau mesulusi no. Tiap gua ye, niem jenya, anu ye gua lain biro. Mianji ti dua dale, pihai. Yesus apa yang lima cina gua ya melu dong, hodara no. Di jeng gua cina dale lima cina gua dong ya melu hodara no. Tapi bodoh lu, maya. Hola. Tak jumpa dia bodoh dia no. Dudian yang lima cina gua jadi nainet lima pu me tenya habale lu meye. Anisa, eh, merana tenya. Tapi di jeng gua amma ya re tenya, dagu gua maya me. Hola, nak ujian tu tadi yang tanya, nenek lihat tu dua kali tua mada ya semua ho naik nenek tu. Hola, tadi yang tanya apa mada suruh, ahari petikula tanya, mimiru ni jen satu ni re asa haran naik jonsha sesupoi tegoku ama dai ama yari tanya. Nada kalau mada ujian tu, di sini tadi ada kisah mah, lo aji re cang dia ada kuga mada suruh ahara. Nakkan seudu ahara supir, jangan dia lewasi daraga. Aduh, depan dia juga kena jadi tempu aduan, no? Ah, aji itu tak oban pilih ni lah, jangan kah ni lah, balik sura ahara. Usaha dia ada yang dah ipin ni lah. Siapa jino? Di sini sura kah dia juga kena siapa ni ma? Dia juga kena asam ni ma tuan le sebiro mili ni lah. Hola, dia juga kena asam biru sura segala. Tasya biro tu milu mian dah tiri dia biar ada, dungi dia nale orang lalu biar ada. Ada balai sura di sini dah muk jema, ahara di belau jema le. Di saya tawar ya kisah. Luri ha ngah sah tau ni lu sini dah no lu yuyu lego, madui je. Ha ngah sini lu go sini dah, lama tiri lu go sini dah, di lu milu bo. Tegar dah ngah, tu ye sini dah muk ahara bo mampu di ni, tu ha go ye sini dah jema jiru sini, tegar dah ngah. Ku bo ma jema tu ayah. Tasarain-sarain dari salu ngakak ni ni ada. Dari yang aku cebiro, senda onlu ni ada. No kade senji ni sudah, kade masih teh dahulu bo. Si misi usuan itu ya tua ma, beli tu dua belakau ni ini ni luta luta, pamore mepsip si. Hola, ada beda bantu jono di sahara ya tua wa bo, kong kong nale bundo. Dalam yang sebab aku bawa ma alun ini pada di sahara ya jambo nale on, sudah mewujungan ni atau kaya. Tiga orang itu asal ada sudah, yang saya sesuai ya. Bagus cincin apa yang tina itu? Cincin cincin apa sih dua orang? Cincin apa yang tina? Ada beri kula sudah, saya suap dia lah. Bagaimana saya dembiro? Mata kain le, senda kain le, senyap kain le suaya. Di ada itu siapa yang ada kisah lah sabiro, senyap kain. Beri je dana, saya punya le sudah. Siapa ada kisah mahu bawa? Mesti awak mukuyem ya lulu ya lah mesti belum yang kau melay, hula. Tadi kan aku jadi aduai. Jangan orang ujian usaha punya resuda. Nong cici resuka. Nong cici punya bukur ini nanti mesti dah bulu sunya tu lewe. Padahal awak miazu nene no. Alon dia ama cici khati resuka. Tadi kan orang cici mesuanya yang tidak. Lulu ni mana we miazu si wale tanga. Tadi hara saya lo resuka cici soal yau jaya lah. Kau boleh cini miaji paya lah, kau hari miaji paya lah. Engkau dekat sah biro jinnya tengah ni dekat sah dua mesuluh sih. Miaji senarai sih. No hari ya terbawa ujubnya. Jalabi kain saro mesuluh dekat sah biro. Di kain ni leka sah biro pirer erah baca. Tuai, usai dari ni jauh long biro. Memiara dekat dua jam dah. Dekat ramad ujinu dekat. Mimin sese miucah loya. Tapi lu dah mian mesuain, miucah lu mianan. Tadi asal video sena amat, ada kuma lu cian video segui ni dah, kanga na paman bah, kau la, piye balo ngaco, miucah lagi dia kaji dah, sena ayo, sena video dah, esy dia lu jauh jauh, kau la basika wami lu web jauh jauh, ada ini yo esy video, amu de diri thala video, nampi boleh ada joji juga lo, adui adamu, kau la. Tuya joji juga, hubeh ma bah jian ni so, jinji jinge jian ni. Tapi xiao xiao xiu xiu dua apa ma di lu pi de, xiao xiao xiu xiu ma dua ni, ada dong cuit dua ni ni di sahara. Tapi kalau ujian asal naji de, sah tau ka, dari thade ni, uye bayi teh boh teh dah, dari thade ni teh mekam ane siapa. Tapi kalau ujian aroh, oh kajian yang di jauh pi de, boh kuteh ngere de, dari thade sah biasa, kui de ka. Nak sama jiwu soalnya, ni pun di sana biro antu lalu jadi dua lalu ni anglo meyau.
อาเซมเป็นยังดีเรื่องมาเอ๋อล่ะตอนนี้ยังคิดได้กี่ชั่วโมงเดียวจ้าเอาล่ะแต่จะอาซาฮาจีเจตัวยังเลยไปตัวอุปชิลาเลยปีนี้จริงจริงเงี้ยพี่เนี่ยทัวร์ตัวเลยเอาล่ะไม่จีเจผู้ช่วยยังดูข้าวอยู่ล่ะอาซาฮาได้ยังตัวตัวบ่าวเอาล่ะอะไรไม่สวยพี่ก็รู้โอ้เลี้ยงกูสีทูตลูมิวนั่นดีเซียนตั้งบุตรดีอาซาฮาเราสร้างเลยสุดาวมันกำลังเซียนยังบุตรเลย ที่เราอยู่เสียเสียสุขเวก้าวเนี่ยที่สหราเราจริงจริงเงี้ยเนี่ยส่งตัวเลยที่เนี่ยมาอุจิโนเสียนามีดานิทุกข์บ่ได้สหราเนี่ยพอจะบีโร่แต่การมาดูอุจิโนยันโลบากันเลยลองจีราโอ้เอาล่ะสหราเนี่ยพอมาที่เราจีมันมันโมเดมบูสุราเนี่ยพอจะบีโร่เสียนามีดานิทุกข์เยอะจริงเอาจริงจริงเงี้ยส่วนดูดิฮะลองจีเงี้ยจีเงี้ยที่บุ๋มมาเจอเนี่ยจีดองมาจีเจ้า เอาล่ะเราจริงจริงเงี้ยดีกว่าที่เราไม่ยอมเดินพับลูรู้กูมีเงี้ยนูนูซาลูพิลาเรียอะไรกูซาลายเดียอะไรกันพิลาเราเข้าใจไหมล่ะเอาล่ะจริงจริงเงี้ยกูอะไรเราไม่ยอมเดินนั่นหรอกซาฮารากูเลยที่เราจีมันมันโมเดนเอาสักกูลองยอมชาร์เรจริงจริงเงี้ยพิจารณาไม่หายเลยบ้ามาโอ้ตัวน้องเสียสมบุ น้องทอยชอบเกษตรทำเชื่อตัวเลยอย่าเลยลูกไม่ช่วยไหนมูล่ะช่วยไหนกันแต่ตอนนี้พ่อผู้ดีสาหัสกูสายอ่ะรู้เช่นนั้นพ่อด้วยสายอ่ะพ่อลูกเช่นนั้นยินดีรู้ส่วนเนาะที่เบิกเราไม่มีเชื่อตัวมันแล้วเดี๋ยวมูชีดาวเราเช่นดูส่วนเนาะฟังต้องเชื่อหมดเนาะแล้วไม่ชอบเบิกเราสาหัสกูสายเนี่ยมายี่เวจิกลีบูเกี่ยวกันอุปมาเนี่ยเกี่ยวเลยลีท่าไม่ชอบเบิกเราเนาะลองเชื่อมเกี่ยวได้ด่า สหราชกุศลได้ข่าวมาไม่รู้เสียงนั้นเป็นลมเฉยเนี่ยช่วยจะมาสุขเลี้ยงยานเนี่ยเราตาลีเดียวเทียชีไอ้ที่ตาลีเดียวกูชีบีโร่ตาลีกาลีเนี่ยต่างงานเนี่ยตาลงเนาะชีบีโร่กันอะไรขี้ยันคู่กูตัวพอได้ข้าเจ้าเราเต็มกันอะไรเลยยาวได้ข้าเจ้าเราสหราชเจ็ดเจ็ดได้ข้าเจ้าเราเต็มยันเนี่ยเอาแต่เมียเนี่ยที่ได้ช่วยเราตามีตาฟ้าต้องยาวลงตีเลยไหมแล้วตามีตาฟ้าต้องยาวลงมาตีเอาเป็นลมเราช่วยเรา เอ็งรู้สิรู้จริงเขาดีจะอุดีดอตาลีกูแบบตั้งบีโร่ตุยอัตตาโกเบสายเนี่ยกันดาดาครีเยโกโจลวันไหนอ๋อโจซาจามเออรู้สมเชียบีโร่เอ็งรู้ชิดเดตาโกตุรุเล่นเนี่ยเปียงตายยังเอาล่ะตั้งบีเอรีอัตตาเอตายอัตตาโกเรามีดีวันนี้เนี่ยเชียบอยู่ทารามชิวชิโรซาโรมาบาโกถ้ากูตุยเซิงเสสเสะเนาะตายอัตตาโกมาลอดสาย เอ็งรู้ตั้งยังตั้งกูสามีเดียมีบ้านหน้าบ้านยังสี่เทียมมาสรุปของไรด้าตายอะไรด้าแม่โมไรด้าสุดเลยสิ่งมีอยู่เช่นไหนนั่นล่ะเรื่องเช่นไหนเอาล่ะจะดูตามเช่นนี้ได้ก็เดมิวซีมาบ้านซามาบ้านเอาสิ่งเด็ดเด็ดเช่นนี้ได้ก็เดมิวกูยังตั้งยังข้อความเช่นได้ก็เดมิวน้องกูจุ้ยมีเดินยังเช่นนั่นเลยเช่นตามบุตรด้วยตุ๊กสายเอ็งรู้เล่าที่เช่นนั้นสิ่งมีผมจะชอบเช่นนั้นก็เจ้าท่านเอาล่ะที่สหราชกู เราเชื่อตั้งในมาเชื่อตั้งมาเมื่อตัวเจ้ากูเชื่อในเมื่อถ้าเจ้าที่สหราชกูเชื่อตั้งบุตรด้วยสายอะไรบ้างชูบีที่รู้ในเรื่องด้วยสายอะไรวะถ้ากูหาได้ปีกูละเต็มยาถ้าเจ้าเชื่ออุจิโนยอยู่ดีชูรู้เชียนเชื่ออีกตาเดียวมาสหราชสังกันดีมาอีดีสามบุตรเมมเมโกสุระที่เลงอะไรสุยาวุละอารมณ์ก้องเนี่ยน้องเอริอุจจาระถ้าเจ้าอุจิโนยังตั้งอะไรชูรู้เชียนที่รู้ไม่เช่นนั้นไม่เช่นนี้ไม่เนี่ยสายอย่างพี่กูตัวมั่นเชื่อเรา อีดีสามป่วยแม่แม่กูมีอยู่เย่มันจ้าลำบากยิ่งเสียงที่พิจิงอ่ะมาตัวมาหูลีบยาเดชสองอีกูกำลังดีเชียงตีเลยอ่ะแต่เมียเดมมาโมบัญญาพยายามตั้งนาจีเนียกูเจ็บมาหนังจีวิรณาห้องเดมพิเศษยาจะเป็นยันเด็กขัดยิ่งดูมันพิเศษอย่างเช่นมีองค์ต้องจองมีเวลาตีเลยแต่เมียชอบยาหัวใจเลยปารีโร่ได้เบิกกูจีบีโร่ วิธีเราสอบยาจีจีท่านเนาะเราไปได้บางตัวก็ได้ปีกูละอาหารอะไรยังเช้าสุขเพื่อนดีท่านกูเช่นนั้นเช่นยันเช่นดีเลยเว่มหาบลาฮอดีมหานิทันตาลองจีเจเรจูอันนี้เป็นสิ่งเดียวอเมดองก็ได้อเมดับปริโยตันตาในวันเช้านั้นเลยสมชีเลยในวันเช้านั้นก็ยาจีเมลุกย้อนมีอะไรน่าเลยผู้ชีตอนไหนเนาะเพราะว่าเยอะทุกขั้นที่สาตบอกว่าที่ตอนไหนเนาะที่หาได้จะมุ่งเส้นไหน ตุลาจงเรียนดูสิเนาะเออเดี๋ยวเดี๋ยวเนี่ยเป็นภาษาจีนตัวนึงเนี่ยต้องมาจีนตัวเนาะเราเรียนกูไม่เอาเดี๋ยวเนี่ยก็พอเลยทั้งว่าโลกีน้ำปีเดียดเดี๋ยวเนี่ย
ตาก็โดนเนเน่ซิ่งนี่มันเนี่ยดูได้ที่สกุลนี้ก็เอาละตาบอกโลกีโลกจงโดนโลกันไหนน้ำพิรดาพี่โอ้มุ้ยเว่ยไม่ชีวูชุดเด็ดเนี่ยอ่ะมาโลกาจีฮะพี่โอ้เจ้าก็เนี่ยยามาหูบูโลยิงวิบวยยาดาพิจิโลมามังกังอ่ะอ่ะมายาเด็ดเนี่ยโลกาจีเอ็ดบอกอ่ะมังกูข้องข้องตีอ่ะโลกาจีเอ็ดบอกอ่ะโลกสินามีเกเรบอกเนาะ กูพิจารณาดีๆพิจารณาดีๆคำโยชัวยกูบีโร่ดาวน์ดามโยกูอเมย่างเงี้ยเลยบอกเอาละแต่แกก็โลกาเยตบอกชัวร์ก็จมูกเวียมาหูฟูโลชัวร์เลยที่จมูกเวียมาหูฟูชัวร์เนี่ยมีมังกูยามโบชัวร์ก็เลยเวทที่มีชีเวเนี่ยน้องไม่ยานัยแล้วดีชีมาดูว่ายานัยแต่กูมังกังก็อเมย์เลยอายุสั้นเด็กตัวกูเลยชีมาตุยเอ็ดตัวอเมย์กูตีนัยเอาละกูบอกพิจารณาลุงมีมีโยโยบอบอสัตว์ เราดิบเชิดลุ่นนี้นี่ไม่ช่วยเนาะโลกาจีเอ็ดยมุ่งไปยามหูผู้ช่วยอันนี้ทำมังกูไม่ดีนะแล้วไม่ดีผู้ช่วยที่เป็นยาญาผู้ช่วยเราเวทตัวเฮ้ยล่ะแล้วดีเนี่ยมาอุจินุโลกาจีเอ็ดยมุ่งไปยามหูเด็กอันนี้ทำมังกูตีผู้ช่วยดิชีวุลเลยแต่เลวบอยเนี่ยอุจินะบาบุตัวพี่รอมายาโรสุโรอุดังบาลีโรมาเนี่ยสวาบยาจูยังเงเรอุดังกาธาลีเทวุไม่ยากเลยเราจะช่วยเลยเวจาบุ ไม่รู้เนี่ยเทียมอะไรลองหอบยมยาเรียกอะไรลองเล่นเข้ามาพาไปดูอะไรลองชั่วอาตาดันตันดารูปีน่ะปีอารูปีน่ะอบีอ่ะทุกข์กันทุกข์กันดารูปีน่ะประมาทดามที่วัดดีเลยอะไรเวลาพาไปลองชั่วอาตาดันตันดารูปีน่ะตายาเวมหูโตโลกาจีกาตายาเวตัวนั้นเชื่อประมาทดามที่วัดดีที่เก็บบีโดไม่เลี้ยงเลยแต่ตัววารีบุตรลองบุพีทาร์เอ แต่ก็ทั้งนั้นโลกาจีก็ตายาเวียมหูบ่ทุกตัวเลยเวทีมีชีวูชนะอริตายาเวมหูเดลโลกาจีก็เวทีมีชีเดฟกุโกตายาเวอเนเนเลสฮามีโรตุโกลมบุธาเมพิจิธาเชื่อไหมโลเทมาเลอุจินโดนะเอาละกีตาเดเชอันดาดันตาดารูปีนะปีโรวันปีอารูปีนะอบีอ่ะปีอารูปีนะอบีอ่ะเช็คเคนเซียมหูโดโลกาจีก็เช็คเคนเซียอันดีธาเน ประมาทดามที่วุฒิตีตัดที่เก็บบีโดไม่เลี้ยงนี่เด็ดตัดดัวกุลลัมบุพิจิตาเลยโอ้ตุลีอาเชสเซบิโอเนาะโลกาจีมาเช็คเงินเสียสุรามิชิจะเป็นเมื่อตัดที่ไม่เนี่ยไม่ช่วยเนาะเช็คเงินเสียมหูโตโลกาจีกาไปเช็คเงินบัวยาลูลูเนี่ยลัมบุพิจิตาเลย สุรุดากันโลกาจีกาฉันน่าสุรุไม่ชิวสุรเดบเอาละทุกตัวเลยไปกูว่าตัดดิมบ่าวพี่ตัวนี้เนี่ยไม่ช่วยเนาะไอ้ดิเซียนเย่บาร์เรสุรเดโลกาจีกาเวกูสิเทมารอฉันน่าสุรเดทบอมยูพี่ตัวแต่เซียนเย่โลกาจีกาฉันน่าสุรเดทบอมยูเนี่ยกูบุตรเลี้ยงตัวแต่ก็ตัดดิมไม่เนียนสุรเดสกาลีกาอัลลังก็ยูไซเซียชีเดอตัดดิมไม่เนียนอัลลังโมขยัน แต่ดีมันไม่รู้ช่วยเนาะไอ้ดีรถล้มมูระกูมาขยับรู้ช่วยได้ดีไปมาแต่ยังหัวละแต่ยังเนี่ยนั่นตัวเราก็ตัดดีชีเนี่ยไม่ช่วยเนี่ยตายาเวมหูเดลโลกาจีกูตายาเวมหูฟูโลมามังกังกันตีเนี่ยมาเช็คเงินยามีชีเดลโลกาจีกูเช็คเงินยามีชีฟูโลมามังกังกันตีเนี่ยมาเช็คเงินเดลโลกาจีกูเช็คเงินเดลโลกาจีเวโลมามังกังกันตีเนี่ยแล้วก็พาชีมาตัดดีชีมาตัดดีไม่ชีฟูช่วยเนาะประมาณดามที่วันเดียวไม่เลี้ยงเนี่ยเนาะล้มมูขยัน เราล้มมัวร์กันลิงยามีรถล้มมัวร์อายุนี่มาส่วนชีเนาะเด็กอายุไม่เนี่ยอันนี้อายุนี่มาเป็นลูกส่วนชีแล้วเลยจะไหนเนี่ยส่วนชีถ้าอายุนี่เป็นก็ส่วนถ้าไม่ดูว่าตรีชีเรียบบ่มาตรีชีเรียบบ่กูยังบ่มาหรอมันเลยจะไหนตรีไม่ชีมาตรีเอส่วนตรีกูพี่ตรีชีเนาะตรีเอส่วนตรีกูมันจะไหนมูสุเรตรีเป็นมีปัตยาหัวละแต่ยังเด็กถ้าจะโลกันยี่เอ็ดยมูเบียมหูบูสุเรอันนี้ทำมังกูตีเจเนสุยมาเชีย ตีลาวีแท้ก็เราเยี่ยมีลาวีโอ้โหเดชตีลาวีช่วยอะไรเลวพะโล่ถ้ามาตาทายถ้าเราก็ยี่เอ็ดบอกมาหรอกมาตาทายมาตาบีเอ็นโอจีฟามยาสวะเอริอันมีเอริมากรีกว่าเราความยาเนี่ยอะไรก็บ้าก็รู้แต่ว่าโลกีนับปีเดียดเดียนะอันนั้นว่าชีวะเลวาชีวะนะน้องมากูมีเอาเดียกันอันนี้ซาเดียก นิสสัสสุรามติเมเรตโวถ้าเราอุจิโนเจเชบีโรปโยบุโดเมมิเทมาโนมิมิยะขณามาบลูตบาวารีเวพิลลาพิลลา
ฉันนั้นได้ไปพิจิตรเสียได้ไปพิจิตรเสียนพิจิตรได้ไปพิจิตรพิจิตรนั้นพิจิตรพิจิตรโดยที่อาจารย์ดูตีมาตีเมียจ้าบูชุระบูตียามเองเท่าไหร่เอริอันนี้สาวกตีได้ตีทีมมาตามหูกันเลยจิงความยาวสวัสดิ์เอาว่ามียามเองถ้าเกิดไปเป็นแบบบางทีเราเปลี่ยนไปเราเปลี่ยนมาเนี่ยดริมิชิเองตู้เลยเป็นมาดีไหนมา เอาล่ะดีท่าบีโดนีนัยมาขณะยะตบาวะอามัมเชเดนิสาโกตีนัยตาเอริจารวมาอนิสาเดียโกปอมยาโกสุระเชนัยตาอนิสาโกมาไม่ตีดีเวเนอนิสาเดียโกปอมยาลุยามาละยาโกแต่ดีเนี่ยมาอนิสาโกตีจีเนสุโลชีเอเราเดียร์อนุบุเรปุบุเรกาโรไทยกลาวตีจามาโบดีเราเดียร์บาวนาเนเนเนลังเวนีเดปุบุเรสุยโนตีจีเนสุยโนบลูโลวามโรเราอุจิโนบาวนาเมยานียงโกยีเวบีโรเบียวราดามหุบาวสีนาเมยานียงเนยีเว เพราะว่านามยานยังโอ้ยเว็บีโร่เบียวราดามหุบาวสีนามยานยังเนี่ยยีเว็บีโร่เบียวแม่ปัญญาวิทย์ดีมาเช่นมามาดีมีเนี่ยตัววารีโอ้มามังกังกันตัวพ่อพ่อจ้วยกาลสุดเลยเฉยเนี่ยปัญชาบีโร่จีเรนนิวยาธาราชีพยาบาลจูโกโกเดนลีเจงาเจชีบิชวยเอเดตตงเจเอเดนเซเอเดเซเนมีวังวังมาจุกาซากันเอริอินดีธาริโกจีเลย อะไรคุมาไม่ใช่เหรอเขาเดี๋ยวหมดละเขาเฉยเฉยจีเนาะแล้วรู้ว่าอุจินโอเป็นแต่บางตัวเราดูแล้วนั่นเลยในช่วงอาจีเดียวกูดีจีบ่าวอุจินโอเนี่ยเราเจอแล้วยังตัวบ่าวมันเดี๋ยวงาอันนี้ท่าแต่เช่าพิจารณาจีด้ะแล้วดูเกเรจงเกเรจงเกเรสุเกเรวันนาเกเรวันนี้เกเรมิวมิวบ่าวเว้ยไม่ยืดตัวในเราอ่ะมิวมิวสูงสวัสดิ์ขนาดมาพี่บอกเลยแต่คู่มาคู่ไม่ใช่หรอ ยังบีโร่เจ้านายเองดองเนาะแต่ยาใครน้องเล่าดองตีเนี่ยมันมีเนี่ยมันเชียนเอาว่าแต่มีอันนี้ฮามาเบียวมันนี่ก็ฮามาเบียวมันนี่ร้องว่าฮากูเบ้แต่ยาใครน้องเล่ามันมีบุ๋มเลยเอาล่ะแล้วเราไปอุจิโนมันจะร้องว่าอันนี้ทำยูสุดูเกเรจงเกเรพิเคเดเอาว่าไม่ใช่หรอกนี่เลยร้องว่าพิเคดารีว่ามันไม่ใช่หรอกแต่พี่เนี่ยอันนี้ก็เด็กเด็กสุดาเลยกูสิวันจะจีจัง เราได้ชัวร์ฮู้ลงวิ่งเด็กชิคเคเร่กาลากันนี่ท้าวมาได้ลูกยอดามหออะคู่เราหนีกันเด็กสุดว่าตีลาอยู่ตรงว่านี่ท่าลีดีคู่บาชีดีอ่าใช่หรอเป็นรูมาเปลี่ยนบีโร่มาด้วยนายโนบุลงว่าเจ้าเวดวาบีใช่หรอเอาล่ะคู่เบี้ยวนี่เนี่ยเว้ยวันนี้เราไม่ใช่รูสุรากูเว้ยใช่หรอเราหนีกันเด็กได้คู่เรียนลีบชิคเคเร่ แต่เมื่อคู่เราอะไรไม่ใช่หรอกคู่ว่าก็คู่อดีตตบาวานเนี่ยเชื่อบีโร่เช่นนี้แต่จะบอกว่าดีเฉยไหนเฉยไหนมาอดีตเฉยเช่นนี้เฮ้ยอะไรเชื่อได้หรือเชื่อได้หรือกงลงดีบ้าไม่ใช่หรอกอะไรบ้าเลยลงเลยเนี่ยในชาเอริมันดีเมียบูชุดเดตตบาวาโกอามายายาเป้แต่ถ้ากูบอกเขาเราในชาเต็มยังเอริในชาเต็มยังกูพร้อมยังไม่ช่วยเลยเว้ย มหาบลาฮอดีมหาดีตันตาอันนั้นอายุจีมาเลยอเมทโอเกตาอเมตาบริโยตันตาในบัญชานาเนี่ยสมชีเดในบัญชานาโกยันซีเมนั่นว่าชีก่อนมาบ้านเราเช้าคุ้มยาวเตียงยากาบาลเลยสุดหรอกอันนี้สิดูข้าเตียงยาบดีมีมูไนเชียนเยเดสุดเลยอเมทเอาล่ะที่บดีมีมูสุดละก็สุดละก็เจอกันเลยพี่บอกอะไรอันนี้ทำมิวจงกูสุลูราบะเว้ย สาธุบิดูเบี้ยวอย่างนี้เนาะมันดีมีมุสุระที่ขณะกูเบี้ยวละเนาะในสัตว์สุระที่ขณะกูยิ้มเบี้ยวละอันนั้นในสัตว์ในเชี่ยเรือลูกมาตายไม่สุระก็ที่ขณะหาเชี่ยเรือลูกมาตายใครนั่นเนี่ยจุดดูว่าเว้ยเนาะมันมีเอโดในสิมันมีเอโดขณะในทุกขีเชี่ยเรือสุดโต่งเนี่ยอ่ะมาที่จะจะมาตามใจเนี่ยเอาล่ะแต่บุบิดูชูวงชูบิดูเบี้ยวไม่ช่วยเนาะที่ขณะกูยิ้มหาเชี่ยเรือสุดเลย มันกันเนี่ยมาตาเชียเอริมาตาบุบาลวามรู้ความยาแต่ทีเนี้ยมาอุจิโนอันนี้สิสุดาลีกับบาลุเทธาราโรเสนาเดียชีแต่แกเชียงมูโกตีบุสุดาละที่อันนี้สาวมันมีเมเนไม่ยากเนาะส่วนใหญ่มาจุดการมาดูอุจิโนคู่ตามมาพิเศษเชียงโกตีจาริสุดาละแต่มีใครมีรู้ตัวละก็โยกับเบียนี่เชื่อรู้ตัวละก็ขณะกูยังยุบไม่เสียสิ่งไม่ดีบุตรคู่กูพิจารณ์ โอ้เสียเลยจะช่วยเอาอย่างนี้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 จะเขยิบกับยิ่งทำลายไปช่วยเสียเลยวะเสียเลยแต่กูยังสิเทมา
แต่ตรงนี้พูดเนาะอาจารย์อย่างรู้ไม่จำมุ่งพี่ไปหรอกสิ่งที่มาอาจารย์พูดลองอย่างนั้นที่อะไรอย่างมีอยู่ละสิ่งเนี่ยไอ้ที่เสียงมูดีกูตาเนี่ยจีเวปีหรอกดูข้าลูกเจ้าละมาหกไอ้อะไรก็อันนู้นตีตาเทียนชาเลยดูข้าดูข้าตัวพวกพี่นี่เนี่ยดูข้าสุดละกันไอ้ที่เสียงเนี่ยตัวพวกนี้มาหกตัวเลยเว้ยเช่นนั้นบารีนู้นดูมีอะไรตั้งมาทาร์เลยเสียงพี่มูมีอยู่สุดดูข้ามีอยู่สุด ดาริพเชลเลเวอร์ดาริฮะมาดีมีเรื่องด้วยจังอ่ะก็มาหกคู่ลูกเตรียมอยู่อะไรเนาะดูข้าเนี่ยดูข้าเย่เราเกิดมาชีเร่อันนี้สั้นสุดเลยตุนิมูโกมีนะรู้เปล่าล่ะพี่เราบอกยังจีเนาะอุจินเราดูข้าเนี่ยดูข้าก็อารมณ์กูพิจารณาเนี่ยดูข้าก็ยังไม่โมจะก้องบิดดูข้าก็ยังสั้นสุดเสียก้องเลยแต่เมื่อไอ้ที่ยังกูพิจารณาเนี่ยดิดูข้าเนี่ยดูข้ามาบ้าชีเนี่ย มันดีเมียมูสุดเลยอันนี้สาวะตุนิสวาชีนี่เลยอันนี้อันนี้สาวะมีเนี่ยข้าจารอ๋อดูข้าเลยดูข้าเวดูข้าเลยดูข้าเวตามอยู่แล้วเนาะแต่จากดูข้ากูจะเก็บเมียมูสุดเลยสิบางคนเนี่ยอันนี้สาวะมีเนี่ยเราเล่นขนาดยี่ตุ้มมาเรียมาวุบัตนาเนี่ยมาอันนี้สาวะมีเนี่ยมูดีอันนี้เดียมาดีกันจังแล้วอันนี้สาวะมีมาตานี่ดูข้ากูมีเนี่ย พับดูอากงโมกุลบอกอยู่แล้วไม่ดีเมียเทิงลูเทิงลูเมียกูสู้ลูกันลูเมียกูกงลูกูสงสัยว่าเด็กกงลูกูเล่นตัวไหนอ่ะเบียกูมาถึงการมาดูยินดูเทิงเทิงทารุเมียเอาละเอ็งลูมีอันนี้สาวกูเมียน่ะลูกเพราะว่าดีมากงโมกูเสียงยี่เดียมยาดาชิดเดียลูตีลาวิชัยน่ะดูข้าเล็กน่ะกูตีเอรีตีเอรีอัมมะเอาละดูข้าเล็กน่ะกูตีเดียนั่นยังจีนยาของสองเนี่ย ที่เตียงยาวบาลวงความยาวนั่นอะไรสุดเลยเสียงดูอัลลอฮ์เดียมาจูจีจูมยาบลูจูจีจูมยาเมื่อสุดาวพี่เอ็มจอมนั่นดีนี่เดียกันเนี่ยเนี่ยเสียงลิมลามตีแต่เราส่งอุจินดูคนนักคุ้มยาวเตียงยาแล้วคนนักคุ้มยาวเตียงยาก็พาร์เรดูดูขี้อันนั้นจะเตียงยาเสียงมูนัยสูมยาวูโลตีเดมาตั้งทารีเตียงยา อันนี้สิดูข้าเตียนยาดูขี้อันนั้นเตียนยาดีลุลีตัวนะอันนี้จะดูข้าอันนั้นอันนี้จะเตียนยาอันนี้สิดูข้าเตียนยาดูขี้อันนั้นเตียนยาอันนั้นสุราบ้าสุดท้ายมันโยกย้ายอันนี้จะเนี่ยดูข้ากูจวนเจียนลาเรคามาอันนั้นดาวูพี่เบียดตัวเปล่าละที่ไม่ดีเนี่ยนะจีโอเลยดีเนี่ยดูลุไม่ยากกูเป็นเราไม่ดีเนี่ยจีดีเนี่ยจีดูลุไม่ยากแต่ก็ตัวตัววาใจตัวนั้นจีตัวตัวเดียวที่ก้าวมาหูได้จีโอเลยก้าวหัวลุลุไม่ยาก กูอสูญยาเลยแต่ว่าไปเนี่ยไหนเนี่ยแต่ว่าบ้ามันไม่ใช่พี่เจ้าชิมพี่ลาเรพี่เจ้าจังกงยังไม่ใช่ดอกพี่ลาเรเดียกันเลยเว้ยยูดีเย่เว้ยชมเดียวตัวแต่ทิ้งทารุเลยไม่ยากที่จัดตัววาดีฮะตัวตัวตัวสองปีดอกพี่บอกยังไม่มีอะไรตัววาดีฮะเอ็ดรู้มีอะไรข้ามางาตัวบกตัดตัวสุดเลยสวยดีโยนเนี่ยปีดอก ตัววาดียาดีพี่บอกนี่จะรักหรือตีละไอ้ที่มาสู้ไม่ยากเลยแต่ว่ามาไปไม่ไหนเลยแต่ว่าตัวตัวดูสองนี่เลยแต่ว่าดีกว่าไทยตลอดน้าเลยน้าเลยแต่เราก็บอกเขาว่าอันนั้นเราเล่นกันเราไทยตลอดแต่ว่าเปล่าเลยเอาละไอ้ที่อันนั้นเราแต่ว่าเปล่าดีอันมัดเตียนยาแล้วน้าเลยเรียนยาชีคันเนี่ยอันนั้นเตียนยาดูขี้อันนั้นเตียนยาแล้วเราก็บอกเขาว่ามาดูว่ามียาไป แต่ที่หาดีเตียนยาดีกว่าเยอะเลยเชียนบางคนชี้ข้ามมาเลยสุดาเราไม่มีเนาะแต่ที่กูชี้ข้ายังเนาะแต่ที่ชี้มามันกางกันตีละในซาโกเลตีในเนี่ยดูข้าโกเลตีในเนี่ยนัดดาโกเลตีในแต่ที่เราบอกตัวเราดูที่เตียนยาคนละบ้านดีในบ้านเชียนนาโกมีมอบอยู่ที่ไหนเนี่ยในบ้านเนี่ยสมชีเดียร์สุดโต๊ะจังในบ้านปู่แม่เตียนยาเนี่ยลูกอุจินโอกาสเดียร์ก็สิ่งที่เป็นไรกันเอาละผู้เชี่ยวบีโร่เยอะเนี่ยนะบ้านเลยสุดาเรา ไอ้ดีเตียนยาคนละบ้านเย่ตะคุยยันดีเย่ส่วนยี่ตัดดีบุเจ้าจะมาสุดยาสอบยากันเลยไอ้ดีตัวนู้นเลยเนี่ยหัวท่าด่าเราไม่เอาปะตัดเตียนยาเดี๋ยวว่าจีเดี๋ยวว่าจีมาดีเตียนยาหัวปั้มยาลูดีลูกจูจีจูกูไม่ยาดีบุเฉยดีเตียนยาหัวที่ยาออกมาปั้มยาดีบุลูกมันกันนั่นเลยยาไม่ได้ดีเตียนยาหัวปั้มยาลูดีลูกจูจีจูกูยาบีเฉยเนาะมาดีดีเตียนยาหัวที่ยาออกปั้มยาบีท่าบีลูกกูกูนั่นเลยยาไม่สุดละก้า กูเปลี่ยนบีโร่ที่ยาเสียดแต่ว่าลูกจำยังเล็บอยู่ลูกยาสิ่งวันนั้นเรียนมาเข้ามาละเนาะเตียนยาเป็นยังอยู่ลูกคนยังอยู่แล้วลีกูยังอ่ะซาบีโร่ตัวยาเนี่ยที่ตัวเดินลีกูยังตัวบูจาอ๋อหูไหลดาลูกสิเทมะขันใจยาเนี่ยแล้วกูโกรธที่เตียนยาลีกูบอมยาชาลูกเจ้าดามาหูหูเนาะปริยตีเอียดาวซาบีเอียดา
Or did the Nayan Ajana, Dagova Ujinova Kanazi Janava. She said, Bido, or did the Nama Yonjare a dying? Lumna measure, a dying tear alone, that one Nazia Babe. Oh, Yala, Eddie Titan Nanduana measure, you know, that Ujinovaro, not alone, that one Nazia communication, Nalita, no? But the Ujino Dinya Konabaye, the Vajin the Ye, Wamya Yen, Chibola made any time. Pidi Chaja Madaya men, no? Kapovo ne, Kauni Yambe de Yara Maho. Hola, Zalandabo, not on the low, a low low, how they see when Peter, Tidora, Mudo, Shima Maho, Nenero Ayon Bosaya. The number the Aduva Tenya. Eddie Aduva.